މީ ދޯ އަހަރު އަތުން ހެނދުނު ގަން ފުޅިއެއް ދޯ. އަހަރު އަތު ވެސް އުޅޭ. ބާޒާރުގަ ތި ސަލާން ޖަހަން ނޫޅޭނެ ލާރި ނެތް މީހެއް. ހަމަ ބެންކުތަކުގަ ހުންނާނެ ހަމަ އެމީހުންގެ ލާރި ވެސް. އަހަރުމެން ލާރި ވިޔަފާރި ކުރާ މީހުން އުޅޭ ބައިވަރު. މަރުވެސް ގޮއްސި. އަހަރުންގެ ރައްޓެހިން އަހަރުމެން ލާރި ކާގެން އުޅެނީ. މިހާރު އަދާވާތްތެރިންނަށް ވެފައި ތިބީ. ނިދާފަ އޮއްވާސް އެއްފަހަރު ޅޮހީ ގޮލައެއް 130,000 ރުފިޔާ ދަމާލި. ދެން ލިބޭނެތާ އަހަރުން ގޮނޑު ހާވާގެން ލާރި ލިބޭ، ފުޅި ވިއްކާގެން ލާރި ހޯދާ. އެހެންވީމަ އަހަރުން އަތު ލާރި އަބަދުވެސް އުޅޭ. ދެން ބައްޔެއް ވީމަ މީހަކު ބަލާނެ ވެސް އަތުގަ ލާރި އޮތިއްޔާ. މީހަކު ދުނިޔެ އުޅެ ނިމިދާނެ ގޮތެއް ނޭނގޭނެ. މި ފަހަކުން ގޭގެއިން ނެރޭ ކުނިވަށިގަނޑަކީ މަގުމައްޗަށް ބޭކާރު އެއްޗަކަށް ނުވޭ. އެ ވެގެންދަނީ ވަންނާނެ ތަނެއް ނެތި މަގުމަތީ ލާޗާރު ވިޗާރުވެގެން އުޅޭ ކަމަށް ބުނާ ޒުވާނުންނަށް ކޮށްލެވޭ ސަދަގާތަކަށް. މަގުމަތީ އާއްމުން ބަހައްޓާފަވާ ކުނިކޮތަޅުތައް ހާވާ، އޭގަ ހުންނަ ކާއެއްޗިއްސާ އެހެނިހެން ވެސް އެއްޗެހި ހޮވައިގެން ކާ މަންޒަރު ސަރުކާރުގެ މުއައްސަސާތަކަށް ނުފެނުނަސް، އަޅުގަނޑުމެންގެ ދެލޮލަށް ފެނި ހިތަށް ކެއްވާވަރެއް ނުވޭ. ސޯޝަލް މީޑިއާގަވެސް މިފަދަ އެތައް މަންޒަރެއް ފެނިގެންދާއިރު، މިއިން ޒަމާނެއްގަވެސް ކުނިވަށިގަނޑު ހާވައިގެން ކާ މަންޒަރު ފެނިފަ ނުވާކަމަށް ގިނަ ބަޔަކު ދަނީ ބުނަމުން. އެހެންކަމުން މިއަދު ވަކި މި މަންޒަރު ފެންނަން ޖެހެނީ ކީއްވެގެން؟ އަޅުގަނޑުގެ އަމިއްލަ ތަޖްރިބާއެއްގެ ވާހަކަ ހިއްސާކޮށްލާނަން. ގަޑިޖެހިގެން އަވަސްއަރުވާލާފަ އޮފީހަށް އައި ދުވަހެއް. ވަރަށް ބާރަށް ހިނގާފައި ފިޔަވަޅުގެ މައްޗަށްވެސް ހުއްޓުން އެރީ، ޒުވާން ފިރިހެން ކުއްޖަކު މަގުމަތީ ބަހައްޓާފަހުރި ކުނި ޑަސްބިން ތެރެއަށް ބޯލައިގެން އޮތްތަން ފެނުމުން. ފުރަތަމަ އަހަންނަށްވެސް ހީވީ ވެމްކޯގެ މުވައްޒަފުން ކުނިއުކަން ނިކުމެ އުޅުނު ވަގުތެއްކަމުން އެތަނުގެ މުވައްޒަފެއްކަމަށް. ރަނގަޅަށް ހުއްޓި ބެލިއިރު އެއީ ހަމަ އަހަރެމެންގެ ތެރެއިން ޒުވާނެއް. މަގުމަތީ ހުރި ކުނި އެއްޗެއްގެ ތެރެއަށް ބޯލައިގެން، އޭގަ ހުރި ކުނިކޮތަޅުތަކުން ކާއެއްޗެހި ނަގަން ޖެހުނު ހިސާބެއް ކިތަންމެ ނުކެރިފަ ހުރިނަމަވެސް ބަލާ ހިތްވި. އެގޮތަށް ކާއެއްޗެހި ހޮވަނީ ކީއްވެގެންތޯ އަހާލުމުން ދިނީ ގަބޫލުކުރަން ދަތި ޖަވާބެއް. މާލެއައީ މަސްތުވާތަކެއްޗަށް ފަރުވާ ހޯދަން. އެހެންނަމަވެސް އެތައް ދުވަހެއް ވީއިރުވެސް ފަރުވާއެއް ނުލިބި، މިއަދު ވަންނާނެ ތަނެއް ނެތި ބަނޑުހައި ހޫނުކަން އިތުރުވެ، ޑަސްބިން ހާވަން މަޖުބޫރުވީ. އިންސާފެއްތޯ؟ މަސްތުވާތަކެތީގެ ވަބާއަކީ މުޅި ގައުމުގަ ވަކި ހިއްޕާލާފަވާ، އެކަމުގެ ސަބަބުން މުޅި މުޖްތަމަޢު ބިރުވެރިކަމަށް ވައްޓާލާފަވާ ބިރުވެރި ވަބާއެއް. އޭގެ ސަބަބުން މުޖްތަމަޢު ތެރޭގަ ވައްކަން އިތުރުވެ، މާރާމާރީއާ އެހެނިހެން ވެސް ކުށްތައް ވަނީ އިތުރުވެފަ. އެކަމުގެ ސަބަބުން އާއްމުންނަށް ވަނީ ބޮޑު އުނދަގުލަކާވެސް ކުރިމަތިވެފަ. ވައްކަން ވެސް އިންތިހާ. ފައިސާގެ ބޭނުމުގަ މީހުން ރަހީނުކުރުމާ، މީހުން މެރުން އާއްމުވީ ކިހިނެއްތޯ ސުވާލު ނޫފެދޭތޯ؟ މިފަހުން ޒުވާނަކު މަސްދޯންޏަކަށް އަރާ ވައްކަންކޮށްގެން އާއްމުން އޭނާ ބަރަހަނާކޮށް ބޮޑެތި އަނިޔާތަކެއް ވެސް ދޭންޖެހުނީ ހަމަ މިހެންވެ. މުއައްސަސާތަކަށް ހައްލު ނުކުރެވުމުން ދެން ހައްލު ހޯދަން ނިކުންނާނީ އާއްމުން. އޭރުން ދެން ވާނީ ގޯސް. ދައުލަތުގެ މުއައްސަސާތަކަށް ވެސް ރޭކާލަނީ އާއްމުން ނިކުމެ ދެން އާ މިކަން ބަލަން ވިއްޔޭ ހީވާ ހިސާބުން އެކަނި. ދެން ފޯނު ނަގާ ފިނި ކޮޓަރީގަ ތިއްބަވާ ކޮށްލަނީ ޓުވީޓެއް. ކުށެއް ކުރާއިރަށް އޮރިޔާންކޮށް ތަޅާ އަނިޔާކުރުމަކީ ކަނޑައެޅިގެން ގޯސް ކަމެއްކަމަށް ވިދާޅުވެ ޓުވީޓެއް ކުރެއްވުމުން އެ ނިމުނީ. ރައްޔިތުންނަށްވެސް އެހާ ހިސާބުން އެބޭފުޅުން ވަނީ ހަމަ ރަނގަޅަކަށް. އެހެންނަމަވެސް އެ ޒުވާނާ ހިސާބަށް ދާންޖެހުނު ސަބަބެއްވެސް ބަލަންޖެހޭ. އިންސާނެއްގެ ގޮތުގަ ހުރެ ޖަނަވާރުންގެ އުސޫލު ގެންގުޅެން މަޖުބޫރުވަނީ ކީއްވެގެންތޯ ބަލަންޖެހޭ. މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިފަ ތިބޭ މީހުން މުޖްތަމަޢަށް ރަނގަޅު ބައެއްގެ ގޮތުގަ ނެރެން މަސައްކަތް ކުރާކަމަށް ބުނެލުމުން ނުނިމޭ. އެކަމުން ސަލާމަތްވުމަށް އަމިއްލައަށް ބޭނުންވެގެން މަސައްކަތް ކުރާ މީހާވެސް ރަށުގަ ހުއްޓާ މާލެ ގެނެސް ފަރުވާ ދެވޭނެ ދުވަހެއް ނާންގާ، ވަންނާނެ ތަނެއްވެސް ނުދައްކާ މާލެތެރެއަށް ބިކަވާން އުކާލާކަށް ނުޖެހޭ. ދެން އެއްކަލަ ރަނގަޅުވުމުގެ ނިޔަތުގަ ހުންނަ ޒުވާނާވެސް އަނެއްކާވެސް ފަށަނީ ހަމަ ބޭނުން ކުރަން. ނުލިބުމުން ވައްކަން ކުރަން. ބަނޑުފުރާނަ މުއްތި ކުރެވޭނެހާ ނެތުމުން މަގުމަތީގަ ހުންނަ ކުނި ޑަސްބިނަށް ބޯލައިގެން އެ ހާވާން. ރާމާ މަކުނުތަކެއް ފަދައިން މަގުމަތީގަ ނިދާ ހޮވާ ކާން. މި ގައުމުގެ ދުވަހަކުވެސް ނުދާ މި ހާލަތަށް ދާން ދޫކޮށްލުމުގެ ޒިންމާ ނަގާނީ ކޮން ފަރާތަކުންތޯ؟ މިކަންކަން ބަލާނެ ވަޒީރަކު، ކޮމިޝަނަރަކު ނޫނީ އެހެންވެސް އެފަދަ އިދާރާއެއް ނެތީތޯ؟ މަސައްކަތްތަކެއް ނުކުރިޔަސް ބަލާލަން ހަމަ ގައިމުވެސް އެބަތިބި. ސަރުކާރުގެ އެކި އެކި ދިމަދިމާލުގަ އެކި މަގާމުތައް ހަދާ، ވަރުވަރުން ވަޒީރުން ލާފައި ތިބީ ފިނި ކޮޓަރިކޮޅުތަކުގަ ރީތިވީމަ ބަލާކަށް ނޫން. ޒިންމާތަކަކާ މަސްއޫލިއްޔަތުތަކެއް ނެތީތޯ؟ ޒުވާނުންގެ ވަޒީރެއް، ހޯމް މިނިސްޓަރެއް އެބަހުރި. ވަރުވަރުން ރަށްރަށުގަ 50 އެތައް ސަތޭކަ ފުލުހުންގެ އިދާރާ ހަދަނީ ކީއް ކުރައްވަންތޯ؟ މިފަދަ ޒުވާނުން އިސްލާހު ކުރަން ނުވަތަ ބޯހިޔާވަހިކަމެއް ފޯރުކޮށްދެވޭނެ ގޮތަކަށް ތަންތަން ހެދުން މާ ރަނގަޅު ނޫންތޯ؟ ވަރުވަރުން ރަށްރަށުގަ ދަނޑުތައް ހެދުމަކުން ވެސް ނުފުދޭ. ޒުވާނުންގެ ޤާބިލްކަން އިތުރުކޮށް، ވަޒީފާތަކަށް އަމިއްލަ ފައިމައްޗަށް ތެދުވަން އެހީތެރިކަން ފޯރުކޮށްދިނުން މާ ލާޒިމް ނޫންތޯ؟ ޒުވާނުން ދޯނިފަހަރަށާ އެހެން ތަންތަނަށް އަރާ ވައްކަން ކުރުވަން އެއްގޮތަކުން ބަލާނަމަ، އަހަރެންގެ ނަޒަރުގަ ހިތްވަރު ދެއްވަނީ ސަރުކާރުން. ޒުވާނުން ރާމާ މަކުނުތަކެއްހެން ކުނި ހޮވާ ކާން މަޖުބޫރު ކުރަނީވެސް ހަމަ ސަރުކާރުން. އެހެންވުމުން އާއްމުންނަށް ތުރާވެގެން ކުކުޅުހާ ފަހާހެން އެ ޒުވާނުންތައް ފަހަން ވެސް ފަހާނެ. ޒިންމާ ނަގަން ތިބޭ ފަރާތްތަކުން އެ ޒިންމާ ނުނަންގަވާ، ފިނި ކޮޓަރިތަކުގަ ތިއްބަވާ ޓުވީޓަކުން ކުށެއް ކުރާއިރަށް އޮރިޔާންކޮށް ތަޅާ އަނިޔާކުރުމަކީ ކަނޑައެޅިގެން ގޯސް ކަމެއް. މިހެން ވިދާޅުވުމަކުން ޒިންމާ އަދާ ކުރެވުނީކީ ނޫން. އަހަރެންގެ ނަޒަރުގަ އެކުދިންނަށް އެހެން އުޅެން މަޖުބޫރު ކުރުންވެސް ހަމަ ކަނޑައެޅިގެން ގޯސް.